스텐과 유리로만 만든 반찬통은 없나? 물스텐은 안 보여서 싫고 플라스틱은 오래 못 쓰고 이건 유리여서 내용물은 한눈에 보이고 뚜껑은 스텐이라 김치 담아도 색배임, 냄새배임 없고 뚜껑까지 식색이 가능. 실리콘 부분 손으로 뗄 수 있어 위생적이고 소독까지 되니 평생 써요. 진공할 수 있어 반찬도 식재료도 오래가고 환경호르몬 걱정 없이 전자레인지 돌리고 고기 생선 숙성까지. 다음치락 최저가 공구 함께 하실 분 알림 댓글 주세요.